이제 제가 형 노래를 살짝 불러보자면 네 All of my life All of my life 그래서 잠깐만 제가 또 무릎 안 꿇어요? 노래가 기억이 안 나요 어제까지 연습을 했는데 무렵만 All of my life 어떻게 하는 걸 했지? 나도? 잠깐만 전염됐어 All of my life 내가 힘이 들 때 You're all of my life 네가 어떻게 했지? 네가 날 채웠는데 죄송합니다 형 진짜 아니야 아니야 난 제목도 몰라 나는 어떤 걸로 나를 채워봐도 All of my life You're all of my life 채워지지가 않아 와 아 제가 정은식 옷소리는 제 노래를 듣게 됐고 죄송합니다 죄송합니다 봇록한 날 동환이 형한테 얘기해가지고 아 반주랑 같이 해가지고 아 멋있게 한번 맞아 맞아 그때 이 얘기를 했어요 진짜 그럼 저도 그러면 그러다 그러다 밤이 찾아오면 우리 둘만의 비밀을 새겨요 좋습니다 네 안 돼 무리하면 안 돼 널 생각해달라고 하시는 분들도 계신데 널 생각해 그래 널 생각해 그래 널 생각해 바쁜 하루의 순간 순간 그 순간 그 순간 돈 네가 보여 5분만? 아 5분만이라는 노래가 있는데 5분만 시간을 내줘요 5분만 이럴 거면 헤어지지 말았어야지 자꾸 이럴 거면 헤어지지 말아야지 아 끝까지 갈래요 그대만 보며 남아있는 길을 갈래요 나와 끝까지 갈래요 이렇게 이것도 네